އިމާމް ބުޚާރީ ރަޙިމަހުﷲގެ މި ޛިކުރު ކުރެއްވުމުގެ ތެރެއިން މުޚްތަޞިރު، މާނައަކީ ފޮތް މުޚްތަޞަރުކޮށް ޖަމާ ކުރައްވާފައިވާ މުއައްލިފް 30 ވަނަ ރިވާޔަތުގެ ގޮތުން 30 ވަނަ ޙަދީޘްގެ ގޮތުގަ ގެންނަވާފައިވާ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތް އަޅުގަނޑުމެން މިރޭ ކުރިއަށް ގެންދާނީ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ރިވާޔަތް ތަފާތު ގިނަ ބާބުތަކެއްގަ ގެންނަވާފަ. އަޅުގަނޑު ކުރީ ރޭތަކުގަސް ދަންނަވަމުން އައިސްފަވާނެ ފަދައިން އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ފޮތުގަ މި ރިވާޔަތްތައް ޖަމާކުރައްވަމުން ގެންދަވާފަ ވަނީ ނުވަތަ ޛިކުރު ކުރައްވާފަ ވަނީ އެކި ތަންތާނގަ އެކި މިންވަރަށް އެކަލޭގެފާނު އިސްތިދްލާލު ކުރައްވަން ބޭނުންވެ ވަޑައިގަންނަވާ މިންވަރަކަށް. އެހެންނަމަވެސް މުޚްތަޞިރު އަބަދުވެސް ރިވާޔަތް އެއްކޮށް ޖަމާ ކުރައްވާ. ދެން އިމާމް ބުޚާރީ ގެންނަވާފައިވާ ބާބުތަކުގެ ވާހަކަ ޛިކުރު ކުރައްވާނެ. މި ރިވާޔަތް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ باب ظلم دون ظلم، باب ظلم دون ظلم، އަނިޔާވެރިކަން، އެއް އަނިޔާވެރިކަމަށްވުރެ އަނެއް އަނިޔާވެރިކަން ލުއިވެގެންވޭ ނުވަތަ ދީނުން ބޭރުވާ އަނިޔާވެރިކަމާ އަދި އެނޫން އަނިޔާވެރިކަން ހުރޭ، އެކަން ބަޔާންކުރުމުގެ ގޮތުން ގެންނެވި ބާބުގަޔާ، باب ما جاء في المتأولين. ޤުރުއާނުގެ ތަފްސީރު ކުރެއްވުމުގެ ގޮތުން ގެންނަވާ ދަލީލުތަކުގެ މައްޗަށް ރިޢާޔަތް ކުރައްވާ ގެންނެވި ބާބުގަޔާ، باب إثم من أشرك بالله وعقوبته في الدنيا والآخرة. ﷲ އަށް ޝިރުކު ކުރި މީހެއްގެ ނުބައިކަމާ ނުވަތަ އޭނަގެ ފާފަގެ ބޮޑު މިންވަރާ، އަދި ހަމައެހެންމެ އޭނަގެ ޢުޤޫބާތާ އެއީ ދުނިޔެއާ އާޚިރަތުގަ. باب لا تشرك بالله إن الشرك لظلم عظيم. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ތަފްސީރުތަކުގެ ތެރެއިން މި އާޔަތް، ލުޤްމާން ސޫރަތުގެ لا تشرك بالله إن الشرك لظلم عظيم، މި އާޔަތުގެ ތަފްސީރުގަޔާ، باب ولم يلبسوا إيمانهم بظلم. ހަމައެގޮތަށް އަންޢާމް ސޫރަތުގެ މި އާޔަތުގެ ތަފްސީރުގަޔާ، باب واتخذ الله إبراهيم خليلا، މި އާޔަތުގެ ތަފްސީރުގަޔާ، باب قول الله تعالى ولقد آتينا لقمان الحكمة، މި އާޔަތުގެ ތަފްސީރުގަ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ރިވާޔަތް ގެންނަވާފަ. عن عبد الله بن مسعود رضي الله عنه. ޢަބްދުﷲ ބިން މަސްޢޫދަކީ ބޮޑެތި ޞަޙާބީ ބޭކަލުން ކުރެ ބޭކަލެއް. އެކަލޭގެފާނަކީ އެންމެ ކުރިން އިސްލާމް ވަޑައިގެންނެވި ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. އެހެންވެގެން އެކަލޭގެފާނު ވަޑައިގެންފާ ވަނީ ގިނަ މަރުޙަލާތަކެއް ދެކެވަޑައިގެންނެވި ބޭކަލެއް ގޮތުގަ. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމަށްފަހުގަ މީސްތަކުންނަށް ޤުރުއާނުގެ ޢިލްމު ޚާއްޞަ ގޮތެއްގަ އުނގަންނަވައި ދެއްވުމަށް ވަގުތު ހޭދަކުރައްވަމުން ގެންދެވި ބޭކަލެއް ގޮތުގަ. ސަބަބަކީ، އެކަލޭގެފާނު ވެވަޑައިގެންފާވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކުގަ ހުރިހާ މަޤާމުތަކެއްގަ ހުންނެވި ބޭކަލެއް ގޮތުގަ. އެހެންވެ، މައްކާގެ މުޝްރިކުންގެ އެކި އެކި އަނިޔާތަކާ އިސްލާމް ދީނުގެ ކުރީކޮޅުގަ އެކަލޭގެފާނު ކުރިމަތިލައްވަން ޖެހިވަޑައިގެންނެވި. އަދި އިސްލާމީ އުއްމަތަށް ލިބިގެން ދިޔަ ނަޞްރާ ކާމިޔާބުގެ ވަގުތުގަވެސް އެކަލޭގެފާނު ހުންނެވި. އެހެންވީމާ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ މި ރިވާޔަތް ގެންނަވާފައިވާ ތަންތަނަށް އަޅުގަނޑުމެން ބަލާލީމަ އެނގޭ، ޤުރުއާނުގެ ތަފްސީރުގަކަން ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތް ގެންނަވާފަ މިވަނީ. އެހެން ޢަބްދުﷲ ބިން މަސްޢޫދަކީ ޤުރުއާން ތަފްސީރަށް އަރާ ހުންނެވި ބޮޑެތި ޢިލްމުވެރިން ކުރެ ޢިލްމުވެރި ޞަޙާބީ ބޭކަލެއް. އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، ކީރިތި ޤުރުއާނުގެ ކޮންމެ އާޔަތެއް އެ ބާވާލެއްވުނު ތަނަކާ، ބާވާލެއްވުނު ސަބަބަކާ، ބާވާލެއްވުނު ބަޔަކާ، ވަގުތަކާ، މި ހުރިހާ ކަމެއްގެ ޢިލްމު ތިމަން ކަލޭގެފާނަށް ދެނެވަޑައިގެން ވަމޭ. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ތިމަން ކަލޭގެފާނަށްވުރެ މި ޢިލްމަށް ބޮޑު މީހަކު ހުރިކަން އެނގިވަޑައިގަންނަވާނަމަ، ދަތުރު ހައްދަވައިގެން ވަޑައިގެން އެމީހެއް ކިބައިން އެކަމުގެ ޢިލްމު ހޯއްދެވީމުހޭ. ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ސީރަތާ ބެހޭ ގޮތުން ނުވަތަ އެކަލޭގެފާނުގެ ތަރުޖަމާއަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ފަހުގެ ރެއެއްގަ ވާހަކަ ދައްކާލާނަން. އަޅުގަނޑުމެންގެ އާންމު އުސޫލުން އަޅުގަނޑު ދަންނަވާފާން، ޞަޙާބީ ބޭކަލެއް އެއީ ރާވީ ގޮތުގަ އަޅުގަނޑުމެން ޛިކުރު ކުރާ ކަމަށްވާނަމަ، އެ ބޭކަލެއްގެ ތަރުޖަމާ ނުވަތަ އެކަލޭގެފާނުގެ އެ ބޭކަލެއްގެ ސީރަތު އަޅުގަނޑުމެން މި ދަރުސްތަކުގެ ތެރޭގަ ގެންނާނަމޭ. އެހެނަސް މިވަގުތު އަޅުގަނޑު ޙަދީޘްގެ ޝަރަޙަޔަށް ޖެހިލާނީ. عن عبد الله بن مسعود رضي الله عنه قال: لما نزلت هذه الآية، الذين آمنوا ولم يلبسوا إيمانهم بظلم، شق ذلك على أصحاب رسول الله صلى الله عليه وسلم، وقالوا يا رسول الله أينا لم يلبس إيمانه بظلم وأينا لم يظلم نفسه؟ قال إنه ليس بذاك، ليس كما تقولون، ولم يلبسوا إيمانهم بظلم بشرك، أولم تسمعوا إلى قول لقمان لابنه يا بني لا تشرك بالله إن الشرك لظلم عظيم. وفي رواية وأنزل الله إن الشرك لظلم عظيم. އިމާމް ބުޚާރީއާ މުސްލިމް ވެސް ދެބޭކަލުން ރިވާ ކުރައްވާ ރިވާޔަތެއް. އިމާމް ބުޚާރީގެ މި ރިވާޔަތް އަޅުގަނޑުމެން ޝަރަޙަ ކުރަމުން މި ގެންދަނީ. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، لما نزلت هذه الآية الذين آمنوا ولم يلبسوا إيمانهم بظلم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންޢާމް ސޫރަތުގެ މި އާޔަތް، الذين آمنوا ولم يلبسوا إيمانهم بظلم، މި އާޔަތް ބާވާލެއްވުނީމާ، شق ذلك على أصحاب رسول الله صلى الله عليه وسلم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންނަށް އެކަން ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. އެބޭކަލުންނަށް އާޔަތް މާނަ ކުރެވުނު ގޮތާ ގުޅިގެން އެބޭކަލުންނަށް އެއީ ވަރަށް ބޮޑު ކަމެއް ކަމުގަ ވެގެން ހިނގައްޖެ. الذين آمنوا ولم يلبسوا إيمانهم بظلم، މި އާޔަތުގެ ބޭރުފުށުގެ މާނަޔަކީ، الذين آمنوا، އީމާންވީ މީހުންނޭ، ولم يلبسوا إيمانهم بظلم، އެބައިމީހުންގެ އީމާންކަމާ އަނިޔާޔާ، އޭގެ މާނަޔަކީ ފާފަވެރިވުމާ މައްސުނި ނުކުރާ މީހުންނަށޭ، أولئك لهم الأمن وهم مهتدون، އެބައިމީހުންނަށޭ އަމާންކަމާ އަދި ހިދާޔަތު ލިބިގެން ވަނީ. އެހެން شق ذلك على أصحاب رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން އެކަން ވަރަށް ބޮޑަށް ބޮޑު ކަމެއް ކަމުގަ ވެވަޑައިގެންނެވި. އެހެންވެގެން އެބޭކަލުން ސުވާލު ކުރައްވަނީ، وقالوا يا رسول الله، އޭ ﷲގެ ރަސޫލާ صلى الله عليه وسلم، أينا لم يلبس إيمانه بظلم، ތިމަންމެންގެ ތެރެއިން ކާކަށް ހެއްޔޭ ކުށަކަށް އަރާ ނުގަނެވޭނީ، ފާފައެއް ނުކުރެވޭނީ އީމާންކަމަށް ފަހުގަ ވެސް؟ މި އާޔަތުން ދަލީލު ކޮށްދެނީ އީމާންވެ ފާފައަކަށް އަރާ ނުގަންނަ މީހާއޭ. އެގޮތަށޭ ތިމަން ބޭކަލުންނަށް މި ވިސްނެނީ. وأينا لم يظلم نفسه، ތިމަންމެންގެ ތެރެއިން ކޮން ބޭކަލަކަށް ކާކަށް ހެއްޔޭ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ނުވެވޭނީ؟ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، كل بني آدم خطاء، ކޮންމެ އާދަމުގެ ދަރިޔަކީ ކުށްކުރެވޭނެ މީހެކޭ. وخير الخطائين التوابون، ކުށްކުރެވޭ މީހުންގެ ތެރެއިން، ފާފައަށް އަރައިގަނެވޭ މީހުން ތެރެއިން އެންމެ ހެޔޮ ބަޔަކީ ތައުބާވާ މީހުންނޭ. އެހެންވީމާ، ޞަޙާބީ ބޭކަލުންނަށް ވިސްނިވަޑައިގެންފާ ވަނީ، ފާފަ ނުކުރެވޭނެ މީހަކު ނުހުންނާނެކަން. މީ ޙަޤީޤަތަކީ. ފާފަ ނުކުރެވޭ އެއްވެސް މީހަކު ނުހުންނާނެ. أينا لم يظلم نفسه، ތިމަންމެންގެ ތެރެއިން ކާކު ހެއްޔޭ އަމިއްލަ ނަފްސަށް އަނިޔާވެރި ނުވެވޭ މީހެއްކަމުގަ ވަނީ؟ ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި މައްސަލަ ސާފުކޮށްދެއްވަނީ. މި ހިސާބަށް ސުވާލު ކުރެއްވީމާ، ނުވަތަ މި ކަންބޮޑުވެގެން އެބޭކަލުން ސުވާލު ކުރެއްވީމާ، އެހެން ރިވާޔަތެއްގަ އައިސްފަވަނީ އަޅުގަނޑު ފަހުން މި ދެންނެވި ތަންކޮޅުގަ، فأنزل الله، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ސާފުކޮށްދެއްވުމުގެ ގޮތުން ވަޙީ ކުރެއްވިއޭ، إن الشرك لظلم عظيم، ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އަޅުގަނޑު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންނަށް ސާފުކޮށްދެއްވި މަތުން މިހާރު މި ދަންނަވާލަނީ، إنه ليس بذاك، އެއީ ތިޔަބޭފުޅުން ތި ވިދާޅުވާ ނުވަތަ ދެކެވަޑައިގަންނަވާ ގޮތަކަށް ނޫނޭ. ليس كما تقولون، ތިޔަބޭކަލުން ތިޔަ ވިދާޅުވާ ގޮތަކަށް ނޫނޭ. ލޮބުވެތި އަޚުންނޭ، ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނާ އެކުގަ އެބޭކަލުންގެ ޙަޔާތުގެ ދުވަސްތައް ވޭތިކުރައްވަމުން ގެންދެވި އިރުގަވެސް، އެބޭކަލުން ކަންބޮޑުވެވަޑައިގަންނަވާ އެއްވެސް ފާޑެއްގެ، އެއްވެސް ޒާތެއްގެ ގޮތަކަށް އެބޭކަލުންގެ އީމާންކަމަށް ނުވަތަ އެބޭކަލުންގެ ޢަމަލަށް ތަޤްވާވެރިކަމަށް އުނިކަމެއް އައިސްދާނެތީވެ. އެހެންވެ މި އާޔަތް ބާވާލެވުމާއެކު އެކަން އެބޭކަލުންނަށް ބޮޑު ކަމެއްކަމުގަ ވެ، އުނދަގޫ ކަމެއްކަމުގަ ވެގެން ހިނގައްޖެ. މާނައަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން އެކަމާ ކަންބޮޑުވެވަޑައިގެން އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އެވަނީ، އީމާންވެ ދެން އީމާންވުމަށްފަހުގަ ފާފައަކަށް އަރާ ނުގަނެވޭ މީހާ އޭނައަށޭ އަމާންކަމާ ހިދާޔަތު ވަނީ. ނުވަތަ އެބަޔަކަށޭ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ވަޑައިގެން އެ ބޭކަލުން ސުވާލު ދަންނަވަނީ، ތިމަންމެންގެ ތެރެއިން ކުށް ނުކުރެވޭ، އީމާންވުމަށްފަހުގަ ވެސް ފާފައަށް އަރާ ނުގަނެވޭނީ ކާކަށް ހެއްޔޭ؟ އެގޮތަށް ސަލާމަތުން ހުންނާނީ ކޮން އިންސާނެއް ހެއްޔޭ؟ ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ބޭކަލުންނަށް ކަމުގެ ޙަޤީޤަތް ބަޔާން ކޮށްދެއްވުމުގެ ގޮތުން އެ ޙަދީޘް ކުރައްވަނީ، إنه ليس بذاك، އެއީ އެހެންވާ ކަމެއް ނޫނޭ. ليس كما تقولون، ތިޔަބޭކަލުން ތިޔަ ވިދާޅުވާ ގޮތަށް ނުވަތަ ދެކެވަޑައިގަންނަވާ ގޮތަކަށް ނޫނޭ އެކަން އޮތީ. ولم يلبسوا إيمانهم بظلم، މި އާޔަތުގަ އެބައިމީހުން އީމާންވުމަށްފަހުގަ ދެން އެ އީމާންކަމުގެ ތެރޭގަ ހުރެ އަނިޔާވެރި ނުވުމޭ އެ އޮތް ބަސްފުޅުގެ މުރާދަކީ ފާފަޔަށް އަރައިގަތުމުގެ ވާހަކައެއް ނޫނޭ. އެއީ بشرك، ޝިރުކެއް ކުރުމޭ. ޝިރުކު ކޮށްގެން އޭނާ އީމާންކަމުން ބޭރުވެ ނުގަންނަ ކަމަށް ވާނެ އޭގެ މުރާދަކީ. أولم تسمعوا إلى قول لقمان لابنه، ލުޤްމާންގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ވިދާޅުވި ކަމަށް ޤުރުއާނުގަ ލުޤްމާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ބަސްފުޅު ތިޔަބޭފުޅުން އަޑު ނާއްސަވަމު ހެއްޔޭ؟ يا بني لا تشرك بالله إن الشرك لظلم عظيم. އޭ ދަރިކަލުންނޭ، ތިބާ ﷲ އަށް ޝަރީކު ނުކުރާށޭ. ހަމަ ކަށަވަރުން ޝިރުކު ކުރުމަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އެހެންވީމާ މި އާޔަތުގަ މިވާ لظلم عظيم ގެ އަނިޔާއެއް މި އާޔަތުގަ، ކުރީ އާޔަތުގަ ولم يلبسوا إيمانهم بظلم އެތަނުގަ އެވާ މުރާދަކީ. އެ ހިސާބު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުންނަށް އެކަން ސާފުވެގެން ދިޔަ. އެހެންވީމާ، އެއް ރިވާޔަތުގަ މި އޮންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުންނަށް އެކަން ބަޔާން ކޮށްދެއްވުމުގެ ގޮތުން މި އާޔަތް ކިޔަވާ ވިދާޅުވިއޭ ލުޤްމާން ސޫރަތުގެ. އަނެއްބައި ރިވާޔަތުގަ އައިސްފަ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އެ ބޭކަލުން އެ ކަންބޮޑުވުމުގެ ތެރޭގަ ވަނިކޮށް ބާވާލެއްވި، إن الشرك لظلم عظيم، ޝިރުކަކީ އެއީ ބޮޑުވެގެންވާ އަނިޔާއެއް. އެހެންވީމާ، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ފުރަތަމަ މި ރިވާޔަތް ގެންނަވާފަވެސް ވަނީ، ظلم دون ظلم، އަނިޔާގެ ތެރެއިން ދީނުން ބޭރު ނުވާ އަނިޔާ ހިމެނޭ. މި އާޔަތުގަ މިވާ، الذين آمنوا ولم يلبسوا إيمانهم بظلم، މިތަނުގެ މުރާދަކީ ދީނުން ބޭރުވާ ފަދަ ފާފައެއް ކަމުގަ ވާ އަނިޔާގެ ވާހަކަ. އެބަހީ ޝިރުކުގެ ވާހަކައެއް. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ފިޤުހުވެރިކަމުގެ މަން އެނގެން ދަނީ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ އަނިޔާގެ ތެރޭގަ ވެސް ވާކަމަށް ދީނުން ބޭރު ނުވާ އަނިޔާ، މާނައަކީ ޝިރުކެއް ކަމުގަ ނުވާ އަނިޔާ. އެދެން އަޅުގަނޑުމެން ދަންނަން ފާފަޔަށް އަރައިގަތުމާ އެކީ އަނެކަކަށް އަނިޔާވެރިވެ ވަމުން ދިޔުން. ކުރީ ރިވާޔަތުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ރިވާޔަތް، إذا التقى المسلمان بسيفيهما فالقاتل والمقتول في النار. ދެ މުސްލިމަކު އެކަކު އަނެކަކަށް ކަނޑިޔާ އެކުގަ ކުރިމަތިލާފި ކަމަށް ވާނަމަ، އޭގެ ތެރެއިން އެކަކު ޤަތުލުވެ، އަނެކަކު އެ ޤަތުލު ކުރި މީހާ ކަމުގަ ވިޔަސް، ޤަތުލު ކުރި މީހާޔާ ޤަތުލު ވީ މީހާޔާ ދެމީހުން ވަނީ ނަރަކާގައި. މިތަނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ޤަތުލު ކުރުމަށްޓަކާ ނުވަތަ އެކެއް އަނެކަކު މަރާލުމަށްޓަކާ ހަތިޔާރު އުފުލުމުން ވެސް އެ ބަޔާން ކުރައްވަނީ إذا التقى المسلمان، ދެ މުސްލިމުން. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ރިވާޔަތެއްގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައި، سباب المسلم فسوق وقتاله كفر. މުސްލިމުންނަށް ޒުވާބުކޮށް ހަޑިހުތުރު އެއްޗެއް ކިޔުމަކީ އެއީ ފާސިޤު ކަމެކޭ. وقتاله كفر. އަދި އެމީހުންނާ ހަނގުރާމަ ކުރުމަކީ ކާފިރުވާނެ ކަމެކޭ. މިތަނުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ފާސިޤު ކަމާ އަދި ކުފުރަކީ އެއީ އެއްވެސް ޙާލެއްގަ ދީނުން ބޭރުވާ ނުވަތަ ބޮޑު ފާސިޤުކަމާ ބޮޑު ކުފުރެއް ނޫނޭ. އެގޮތަށް މި ރިވާޔަތުގަ ވެސް މިވާ ظُلْمަކީ އެއީ ޝިރުކެއް. އެހެންވީމާ، ظُلْمު އަނިޔާ އައިއްސާނެ ޝިރުކު ނޫން ގޮތަށް ވެސް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ، އަނިޔާ ޤިޔާމަތް ދުވަހުން އެއީ ތިން ބަޔަކަށް ބެހިގެންވާ އެއްޗެކޭ. دواوين الظلم ثلاثة. ތިން ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިކަން ޤިޔާމަތް ދުވަހުން ބައްސަވާފަވަނީ. ކޮންމެ އަނިޔާއަކީ ވެސް ނުރައްކާތެރި ކަމެއް. އޭގެ ވެރިމީހާ ނުވަތަ އެކަމުގެ ތެރޭގަ ވާ މީހާ ހަލާކުވެގެން ހިނގާދާނެ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ديوان لا يغفر الله له. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ އަހުލުވެރިޔާ ނުފުއްސަވާނެ އަނިޔާގެ ވައްތަރެއްވޭ. އެއީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ޝިރުކު. އެ ޝިރުކުގެ މަތީގާ ހުރެ އޭނާ މަރުވެގެން ހިނގައްޖެ ކަމަށްވާނަމަ، އޭނާ ކިބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ޝިރުކު ކުރުން މަތީގާ ދެމިހުރެ މަރުވެގެން ގޮސް މީހާއަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެތެ. އެނޫން މީހާއަށް އެއިލާހު އިރާދަ ކުރައްވައިފިއްޔާ އޭނާގެ ފާފަ ފުއްސަވާފާނެތެ. އެހެންމާ މުއުމިނެއް ގޮތުގަ ނޫން ގޮތަށް، ނުވަތަ ޝިރުކުގެ އަހުލުވެރިއެއް ގޮތުގަ، ނުވަތަ ކުފުރުގެ އަހުލުވެރިއެއް ގޮތުގަ ދުނިޔެ ދޫކޮށްފަ ދާ މީހަކީ ކޮންމެ މީހެއް ކަމުގަ ވިޔަސް، އަދި އެމީހަކަށް ނަރަކައިން ސަލާމަތްކޮށްދިނުމުގެ އެދުން ދުނިޔޭގެ ކިތަންމެ ގިނަ އަދި ކިތަންމެ މާތް ކިތަންމެ މަތިވެރި ބައެއްގެ ފަރާތުގަ ވީނަމަވެސް، އެކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށެއް ނުދެއްވާނެ، ނުވަތަ އެކަން އެގޮތަކަށް ހިންމަވައެއް ނުދެއްވަވާނެ. އެހެންވީމާ، ޝިރުކުގެ މަތީގަ މަރުވާ މީހާޔާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުން މަތީގަ މަރުވެދާ މީހާއަކަށް ނުފުއްސަވާނެތެ. އެހެންވީމާ، ޤިޔާމަތްދުވަހުން އަނިޔާގެ ނުވަތަ ظުލްމުގެ އެއްބަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާ ބައި. އެއީ ޝިރުކު. ދެވަނަ އަނިޔާއަކީ ނުވަތަ އަނިޔާގެ ދެވަނަ ދީވާނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫނުކުރައްވާނެ އަނިޔާ. މާނައަކީ އެޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލު ނުހިއްޕަވާ ދޫނުކުރައްވާނެ. އެއީ އަޅުތަކުން އެކެއް އަނެކަކަށް ވާ އަނިޔާ. އެ އަނިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްގޮތަކަށްވެސް ދޫ ނުކުރައްވާނެ. އަނިޔާ ލިބެވުނު މީހާ މާފް ކޮށްފުމަށް ދާންދެން. އެހެން ލޮބުވެތި އަޚުންނޭ، އަނިޔާއަކީ އެއީ ކޮންމެ ސިފައެއްގަ ވިޔަސް ނުރައްކާތެރި ކަމެއް. ﷲ އަށް އެ އިލާހުގެ ޙައްޤުގަ އަޅުގަނޑުމެން ކުރާ ޝިރުކުގެ އަނިޔާ އެއީ އެންމެ ނުރައްކާ އަނިޔާ. ދުވަހަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ. އަޅުތަކުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރާ އަނިޔާ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ތެރެއަށް އެއްވެސް ވަރަކަށް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަފޫއެއް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދޫކުރެވުމެއް ނުވާ ބައެއް. އެބައިގަ ހަމައެކަނި ސަލާމަތްކަން ލިބޭނީ އަނިޔާ ލިބެވުނު މީހާ މާފު ކޮށްފުމަށް ދާންދެން، ނުވަތަ މާފު ކުރުމުގެ ސަބަބުން. އެހެންވީމާ ލޮބުވެތި އަޚުންނޭ، ހާދަހާވާ ނުރައްކާތެރި ކަމެކޭ އަޅުގަނޑުމެން އެކެއް އަނެކެއްގެ މައްޗަށް މިވާ އަނިޔާ. އެއީ އަޅުގަނޑުމެން ދުލުން ބުނާ ބަހަކުން ކަމުގަ ވިޔަސް، އެއީ އަޅުގަނޑުމެންގެ އަތުން ކުރާ ކަމަކުން ކަމުގަ ވިޔަސް، އެކެއް އަނެކެއްގެ މައްޗަށް ކުރާ އަނިޔާއަކީ ސަލާމަތް ނުވެވޭވަރުގެ ނުރައްކާތެރިކަމެއް. އެއިން ކަމަކަށް އަރައިގަތުމަށްވުރެ މާ ހެޔޮކަން ބޮޑުވެގެންވޭ ތިމާގެ އަމިއްލަ ނަފްސަށް އަނިޔާ ލިބިގަތުން ވެސް. މާނައަކީ އަނިޔާ ލިބެން ވަރިހަމަކޮށްލުން ވެސް. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ތިބާ ނުވާށޭ ﷲ ގެ އަޅާ ކަމުގައިވާ ޤާތިލު ކަމުގަ، މާނައަކީ އެހެން މީހަކު ޤަތުލު ކުރާ މީހާ ކަމުގަ ނުވާށޭ. ތިބާ ވާށޭ ﷲ ގެ އަޅާ ކަމުގައިވާ މަޤްތޫލު ކަމުގަ، ޤަތުލު ވެގެންދާ މީހާ ކަމުގަ. އެހެން މީހެއްގެ ފަރާތުން އަނިޔާއެއް ލިބިގެން ވިޔަސް، ތިމާގެ ފަރާތުން އަނެކާޔަށް އަނިޔާއެއް ނުދީ ހުރުން، އެއީ ތިމާ ސަލާމަތްތެރިކަން އޮތްގޮތަކީ. އެހެންވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް މަޝްހޫރު ރިވާޔަތެއް ތިބޭފުޅުން އަޑުއައްސަވާނެ. ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނު ސުވާލު ކުރެއްވީ، "من المفلس؟" ބަނގުރޫޓުވެފައިވާ މީހަކީ ކޮބާ ހެއްޔޭ؟ އެބޭކަލުން ދެންނެވި ތިމަންމެންގެ ތެރޭގަ ބަނގުރޫޓުވެފައިވާ މީހަކީ ދީނާރާ ދިރްހަމް އެމީހެއްގެ އަތުގަ ނުވާ މީހާއޭ، ރުފިޔާ ފައިސާ ނެތް މީހާއޭ. އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ދެކެނީ އެއީ ކަމަށް ބަނގުރޫޓުވެފައިވާ މީހަކީ. ރުފިޔާ ފައިސާ ދުނިޔެމަތީގަ ނެތް މީހާ ކަމަށް. އެހެނަސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "المفلس من أمتي"، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގަ ބަނގުރޫޓުވެފައިވާ މީހަކީ، އެމީހާ މަޙްޝަރަށް ގެނެވޭ މީހާއޭ، އެތައް ބައިވަރު ނަމާދަކާ، އެތައް ބައިވަރު ރޯދަޔަކާ، އެތައް ބައިވަރު ޞަދަޤާތަކާ، އެތައް ބައިވަރު ހެޔޮ ޢަމަލަކާ އެކުގަ. ސުބްޙާނަﷲ. އަނެއްކާ އަޅުގަނޑުމެން އިތުރަށް ވިސްނަން މި ޖެހުނީ. ކުރިން އަޅުގަނޑުމެން ހީކުރީ ބަނގުރޫޓުވެފައިވާ މީހަކީ މަޙްޝަރަށް ގެނެވޭ އިރުގަ ނަމާދެއް، ރޯދައެއް، ޞަދަޤާތެއް، ހެޔޮ ޢަމަލެއް ނެތް މީހާ ކަމަށް. އެކަމަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގަ ބަނގުރޫޓުވެފައިވާ މީހަކީ ގިނަ ނަމާދަކާ، ގިނަ ރޯދަޔާ، ގިނަ ޞަދަޤާތާ، ގިނަ ހެޔޮ ޢަމަލާއެކުގަ މަޙްޝަރަށް ގެނެވޭ މީހެކޭ. އެހެނަސް އޭނާ ކޮންމެވެސް މީހަކަށް އަނިޔާވެރިވުމުގެ ސަބަބުން މީހެއްގެ އަބުރަށް އަރައިގަނެ، މީހެއްގެ ނެތިނުބައި މޮށެ، މީހަކާ ބެހޭގޮތުން ބުހުތާނު ދޮގު ވާހަކަ ދައްކާ، މީހެއްގެ ވާހަކަ ހިފައިގެން އެކި މީސްމީހުން ކައިރިއަށް ގޮސް ހެދުމުގެ ސަބަބުން، ނުވަތަ މީހެއްގެ މުދާ، ނުވަތަ މީހެއްގެ ގައިގަ ޖަހާ، މީހަކަށް އަނިޔާވެރިވެފައިވުމުގެ ސަބަބުން، އޭނާގެ ހެޔޮ ކަންތައް ޤިޔާމަތް ދުވަހު އަނިޔާ ލިބެވުނު މީހުންނަށް ބަދަލު ދިނުމުގެ ފަރާތުން ލިބިދެވުމުން ދިޔަ މީހާއެއް. އެވެނި މީހެއްގެ ގައިގަ ޖަހައިގެން، މިވެނި މީހެއްގެ ނެތިނުބައި މޮށެގެން، މިވެނި މީހަކަށް އެވެނި ގޯނާއެއް ކޮށްގެން، މިވެނި ގޯނާއެއް ކޮށްގެން، އެވެނި މީހެއްގެ މުދާ ނަގައިގެން، ބަދަލު ދެވުމުން ދެވުމުން އައިސް، އޭނާ އެޔާ ގެނައި ހުރިހާ ހެޔޮ ޢަމަލެއް، އޭނާ ދުނިޔެމަތީގަ ކޮށްފައިވާ އެއޮތް ބައިވަރު ނަމާދާ، އެހާ ގިނަ ރޯދަޔާ، އެހާ ބައިވަރު ޞަދަޤާތާ، އެހާ ގިނަ ހެޔޮ ޢަމަލު ހުސްވެގެން ދަނީއޭ. މީސްތަކުންނަށް ބަދަލު ދޭން ހަދައިގެން. މީ ބައެއް މީހުންގެ ޙާލަތު. އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެމީހާ ފަރުޟު ފަސް ނަމާދުގެ ޖަމާޢަތުގަ ހަމަ އެންމެ ކުރީ ސަފުގަ ވެސް ފެނިދާނެ. އެހެންނަމަވެސް، އޭނާ މިސްކިތުގަ އިންނަ އިރުވެސް، މިސްކިތުން ބޭރުގަ ވެސް، އެކި ވަގުތުތަކުގަ ވެސް މީސްތަކުންގެ ނެތިނުބައި މޮށުމާ، މީސްތަކުންގެ ވާހަކަ ދެއްކުމާ، މީހުންނާ ބެހޭ ގޮތުން ބުހުތާނު ފަތުރަމުން ދިޔުމާ، މިފަދަ އެތައް ކަމެއްގެ ނަތީޖާއަކީ އޭނާގެ ހުރިހާ ހެޔޮ ޢަމަލެއް ބަދަލު ގޮތުގަ އަނެއް މީހާ ދިޔުމެއް. ޤިޔާމަތް ދުވަހަކީ ރުފިޔާ ފައިސާއަކުން އަޅުގަނޑުމެން ބަދަލު ދޭ ތަނެއް ނޫން. ޤިޔާމަތް ދުވަހުގަ ހަމައެކަނި އޮންނާނީ ބަދަލު ދޭން އަޅުގަނޑުމެން ކޮށްފައިވާ ހެޔޮ ޢަމަލު އެކަނި. އެހެންވެ ހެޔޮ ޢަމަލުން ބަދަލު ދީގެން ނޫނީ އަޅުގަނޑުމެންނަށް އަނެކާގެ މައްޗަށް ވެފައިވާ އަނިޔާ އަޅުގަނޑުމެންނަކަށް ޢަފޫވެގެންނެއް ނުދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ދޭންޖެހޭނެ. އެގޮތަށް މިމީހާގެ ހެޔޮ ޢަމަލުތައް ދެމުން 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 އައިސް، ހުރިހާ ހެޔޮ ޢަމަލެއް ހުސްވެ، އަދިވެސް އަނިޔާ ލިބިފައިވާ މީހުންގެ ޙައްޤުތައް ހަމަވެފަ ނުވާތީވެ، އަނިޔާ ލިބެވުނު މީހުންނަށް ދޭނެ ހެޔޮ ޢަމަލު އެމީހެއްގެ ކިބާގަ ނެތުމުން، އަނިޔާ ލިބުނު މީހުންގެ ފާފަ އޭނާ އުފުލަން ޖެހިގެން ދަނީ. އެގޮތަށް އެކެއް އަނެކެއްގެ ފާފަ އުފުލަން އުފުލަން ޖެހެމުން ގޮސް އޭނާ فطرح في النار، ނަރަކަޔަށް ވަދެގެން ދަނީ. إنا لله وإنا إليه راجعون. ލޮބުވެތި އަޚުންނޭ، އެބަޔަކު ދެކެ އަޅުގަނޑުމެން ރުޅި އަރައިގެން، އެބަޔަކާމެދު އަޅުގަނޑުމެން ނަފްރަތުކޮށްގެން މި ދުނިޔޭގަ އެބައެއްގެ ޙައްޤަށް އަޅުގަނޑުމެން އަރައިގަންނަމުން ދިޔަ މީހުންނީ، މާދަމާ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އަތުލާނެ ބައެއް. ދޭން ހެޔޮ ޢަމަލު ނެތިއްޖެއްޔާ، އެމީހުން އެ ކުޅަ ފާފަތައް އަޅުގަނޑުމެން ބޮލު އަޅައިގެން ނަރަކަޔަށް ވަންނަން ޖެހޭނެ. އެހާ ނުރައްކާތެރިކަމެއް އެކެއް އަނެކެއްގެ ޙައްޤަށް އަރައިގަނެ އަނިޔާވެރިވުމަކީ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، المسلم من سلم المسلمون من لسانه ويده. މުސްލިމަކީ އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާ. ތިންވަނަ ދީވާނަކީ އަނިޔާގެ، ތިންވަނަ ދީވާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހަރުގަ އެމީހާޔަށް ޢަފޫ ކުރައްވަފާނެ، ނުވަތަ އެމީހާޔަށް އެކަމުގެ ޙައްޤު ޢަޛާބު މިންވަރު ކުރައްވާފާނެ އަނިޔާ. އެ އަނިޔާއަކީ އެމީހާ އޭނާގެ އަމިއްލަ ނަފްސަށް ކޮށްފާވާ އަނިޔާ. އެބަހީ އޭނާ ﷲ އަށް އުރެދުމުގެ ފަރާތުން އޭނާގެ ނަފްސަށް އަނިޔާވެރިވެފާވާ އަނިޔާއެއް. މި ތިން ބާވަތުގެ އަނިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން މި ތިން ބަޔަށް ބައްސަވާ، އޭގެ ތެރެއިން އެއް އަނިޔާއަކީ ނުވަތަ އެއްބާވަތުގެ އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުފުއްސަވާނެ އަނިޔާ އެއީ ޝިރުކު. ދެވަނަ ބާވަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދޫނުކުރައްވާނެ އެ އިލާހުގެ ފަރާތްޕުޅަކުން އަނިޔާ ލިބެވުނު މީހާ މާފުކޮށްފުމަށް ދާންދެން. އެއީ އަޅުތަކުން އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގަ ކުރަމުންދާ އަނިޔާ. ތިންވަނަ އަނިޔާއަކީ، އަޅުތަކުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށް ކުރާ އަނިޔާ. އެ އަނިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފިއްޔާ ޢަފޫ ކުރައްވާފާނެ، އިރާދަ ކުރައްވާފިއްޔާ އެ އިލާހުގެ ޢަދުލުވަންތަވެރިކަމުން އެ އަޅަކަށް އެކަމުގެ ޙައްޤު ޢަޛާބު މިންވަރު ކުރައްވާފާނެ ކަމެއް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން އެ ކަންބޮޑުވެ ވަޑައިގެންނެވި ކަންތަކުގެ ފަރުވާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުން ދެއްވަވާފަވަނީ ވެސް ޤުރުއާން. ހަމަ އަޅުގަނޑުމެން ޤުރުއާނަށް ބަލާލާއިރުގަ އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ނައްޞުތަކަށް ބަލާލާއިރުގަ ވެސް އަނިޔާގެ ދެ ބާވަތެއް އެބަ ހުރި. އޭގެތެރެއިން އެއްބާވަތަކީ އެމީހަކު އަމިއްލަ ނަފްސަށް ކުރާ ފާފާގެ ސަބަބުން ނުވަތަ ﷲ އަށް އުރެދޭ އުރެދުމުގެ ސަބަބުން ކުރެވޭ ކަންކަން އެއީ އަނިޔާ ގޮތުގަ ސިފަވެގެންވުން. ދެވަނަ ވައްތަރަކީ ލުޤުމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް އެ ބަޔާން ކުރެއްވި ފަދައިން، އަދި މި އާޔަތުގަ މިވާ ފަދައިން ޝިރުކު ކުރުން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުންނަށް އެ ބަޔާން ކުރައްވަނީ، يا بني لا تشرك بالله، އެ އެންގެވުން އަޑު ނާއްސަވަން ހެއްޔޭ؟ لا تشرك بالله، އޭ ދަރިކަލުންނޭ، ދަރިކަލުން ﷲ އަށް ޝަރީކު ނުކުރާށޭ. إن الشرك لظلم عظيم، ޝިރްކަކީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އޭގެ މާނައަކީ އަނިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަން ދެއްވަވައޭ، ظުލްމު ނަން ދެއްވައޭ ޝިރްކަށް. އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، الذين آمنوا ولم يلبسوا إيمانهم بظلم. އީމާންވީ މީސްތަކުންނޭ. އެބައިމީހުންނަކީ ولم يلبسوا إيمانهم بظلم. އެބައިމީހުންގެ އީމާންކަމާ އެކުގަ ދެން އަނިޔާއަކުން އެބަހީ ޝިރުކަކުން އެ އަނިޔާ، އެ އީމާންކަމުގެ ތެރެއަށް އަނިޔާއިން ނުވަތަ ޝިރުކުން އުނިކަމެއް ނުގެންނަ މީހުންނޭ. أولئك لهم الأمن، އެބައިމީހުންނަށޭ އަމާންކަން ވަނީ. وأولئك هم المهتدون، އެބައިމީހުންނަށޭ ތެދުމަގު ލިބިގެން ވަނީ. މި ޢިލްމުވެރިން ވިދާޅުވަނީ، أولئك لهم الأمن في الدنيا والآخرة. އެބައިމީހުންނަށް އަމާންކަން ލިބިގެން ވަނީ ހުސްއެކަނި ދުނިޔޭގައެއް ނޫން، ހުސްއެކަނި އާޚިރަތުގައެއް ނޫން. أولئك لهم الأمن في الدنيا، ދުނިޔޭގަވެސް، وفي الآخرة، އަދި އާޚިރަތުގަވެސް. أولئك لهم الأمن، އެބައިމީހުންނަށް އަމާންކަން ލިބިގެން ވޭ. މާނައަކީ އީމާންވުމަށްފަހު ޝިރުކު ނުކޮށް ކުފުރަށް ނުގޮސް، އީމާންކަމުގަ ތިބޭ މީހުންނަށް އަމާންކަން ލިބިގެން ވޭ. ޝައިޠާނާގެ މަގުފުރެދުމާ، ފުރެއްދުމާ، އަދި އެނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ތިމާ ފަދަ ނުވަތަ ތިމާއަށްވުރެ ނިކަމެތި ތަކެއްޗަށް ތިމާ އިޢުތިޤާދުން ކުރާ އަޅުކަމާ އެތަކެއްޗަށް ބާރު ލިބިގެންވާ ކަމަށް ޤަބޫލުކުރާ ޤަބޫލުކުރުމަށް ﷲ ފިޔަވާ އެހެން ފަރާތްތަކުން މަދަދަށް އެދޭ އެދުމުގެ ސަބަބުން ތިމާ ނިކަމެތިވެ ތިމާޔަށް ލިބިފާވާ ބިރުވެރިކަމުގެ ސަބަބުން އަމާންކަން ގެއްލިގެން ދިޔުމެއް ދުނިޔެވީ ޙަޔާތުން. ތިފުނަ އެނގިވަޑައި ގަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ވެގެން ނުވާ މީހުން، އެމީހުންނަކީ ޖާނުގެ ގޮތުން، ޖާހުގެ ގޮތުން ކިތަންމެ ބޮޑެތި ބިޔަ ބައެއްކަމުގަ ވިޔަސް، ބިރުގަންނަ ފިނޑި ބައެއް. އެއީ ﷲ ގެ ހައިބަވަންތަކަމާ އަޅާ ބަލާއިރު، އެ އިލާހުގެ ނިކަމެތި މަޚްލޫޤާތްތަކެއްގެ ފަރާތުން ވާތްގަން އެދެމުން ދާތީ. ނަތީޖާއަކީ، އެތަކެއްޗަށް އެމީހުން ބާރަށް އެދުނީމާ، އެ ބާރު ދެވުން ޙައްޤު ވެގެން ނުވާ ފަރާތްތަކެއް ކަމުގަ ވާތީ، އޭނަޔަށް އަމާންކަމެއް ނެތި ބިރުވެރިކަމެއްގަ އުޅެމުންދަން. އެހެން ތިބެފަ ފެނިވަޑައިގަންނަވާނީ ކުރިމަތިލުމުގަ، ހަނގުރާމަތަކުގަ ވެސް އެބައިމީހުންނަކީ ފިނޑި ބައެއްގެ ގޮތުގަ. އެހެންވީމާ، އީމާންކަމުގެ އަހުލުވެރިޔާ ކޮންމެ މައިދާނެއްގަ ސާބިތުވާން، އެއީ މުޞީބާތުގެ ގޮތުގަ ކަމުގަ ވިޔަސް، އަދި ޢަދުއްވުންނާ ކުރިމަތިލުމުގެ ވަގުތުގަ ކަމުގަ ވިޔަސް. ސަބަބަކީ އެބައިމީހުން ބަރޯސާވާނީ ކާއިނާތުގެ މިލްކުވެރި އިލާހަށް. ވާތްގެން އެދޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެއީ އީމާންކަމާއެކު ޝިރުކު ނުވަތަ އަނިޔާ އެބައިމީހުން މަސްހުނި ނުކުރާ މީހުންނަކީ އެބައިމީހުންނަށް ދުނިޔަވީ ޙަޔާތުގަ އަމާންކަން ލިބިގެން ވުމަކީ. وأولئك هم المهتدون، އަދި އެބައިމީހުން އެތިބީ ތެދުމަގު ލިބިގެން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުމަށްފަހުގަ އަދި ކުށަށް އަރައިގަނެވި ކޮންމެވެސް ވަރަކަށް ކުށް ކުރެވެމުން ދިޔަ ކަމުގަ ވެސް ޝިރުކަށް އޭނަ އަރާ ނުގަންނަ ކަމަށް ވާނަމަ، އޭނައަކީ ތެދުމަގުގަ ވާ މީހެއް. އޭނައަކީ ހިދާޔަތު ލިބިގެންވާ މީހެއް. ހަމަ އެގޮތަށް އާޚިރަތުގަ أولئك لهم الأمن، އެބައިމީހުންނަށް އަމާންކަން ވޭ، وأولئك هم المهتدون، އާޚިރަތުގަ ވެސް އެބައިމީހުންނަށް އޮތީ ތެދުމަގު ލިބިގެންވުން ނުވަތަ ޙައްޤު މަގުން ދާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް އާޚިރަތުގަ ވެސް ދައްކަވާނެ. އަމާންކަމަށް ބަލާއިރު، އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. ދުނިޔަވީ ޙަޔާތުގަ ވެސް އަދި އާޚިރަތުގަ ވެސް، އެބަހީ ކަށްވަޅުގަ ވެސް ނުވަތަ ބަރުޒަޚުގެ ޢާލަމުގަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުޙީދުގެ ކަލިމާގެ ސަބަބުން އެކަމުގެ އަހުލުވެރިން ސާބިތު ކުރައްވަވާނެ. ދުނިޔަވީ ޙަޔާތުގަ ވެސް އަދި މަރުމަތީގަ ވެސް އަދި ކަށްވަޅުގަ ވެސް. އީމާންކަމުގެ އަހުލުވެރި ގޮތުގަ ދުނިޔޭގަ އުޅުމުގެ ސަބަބުން އެބައިމީހުން ޝިރުކާ، ކުފުރާ، އަނިޔާވެރިކަމުން ސަލާމަތްވެގެންވާނެ. މަރުގެ ވަގުތުގަ އެބައިމީހުންނަށް ކުރިމަތިވާ ފިތުނަޔާ، ޝައިޠާނާގެ އުނދަގުލާ، ބިރުވެރިކަމާ، ނާމާންކަމުން ވެސް އެބައިމީހުން ސަލާމަތްވެގެންވާނެ. އެއަށްފަހު ކަށްވަޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވާ މަލާއިކަތް ބޭކަލުން ފިތުނަވެރިކަމާ އެކުގަ އެބައިމީހުންނާ ކުރިމަތިލާ އިރު، އެ ފިތުނައިން ވެސް ސަލާމަތްކޮށްދެއްވާނެ. އެބޭކަލުން ކުރައްވާ ތިން ސުވާލަށް ޖަވާބު ދިނުމުގެ ފުރިހަމަ ސާބިތުކަން އީމާންކަމުގެ އަހުލުވެރިޔާޔަށް ލިބިގެންވާނެ. من ربك، ތިބާގެ ރައްބަކީ ކޮބާހޭ؟ ޖަވާބުގަ އޭނަ އުނދަގޫކަމެއް ނެތި ބުނަމުން ދާނެ ﷲ އޭ. وما دينك، ތިބާގެ ދީނަކީ ކޮބާހޭ؟ އޭނަ ޖަވާބު ދޭނެ އިސްލާމޭ، ديني الإسلام. ومن هذا الرجل الذي جاء، ތިބާ ކައިރިއަށް ވަޑައިގެންނެވި އެ ބޭކަލަކީ ކޮން ބޭކަލެއް؟ މާނައަކީ ރަސޫލް ބޭކަލެއް ގޮތުގަ ފޮނުވުނީ ކޮން ބޭކަލެއްހޭ؟ އޭގެ ޖަވާބުގަ އޭނަ ދަންނަވާނެ އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވެ ތިން ސުވާލަށް އޭނާ ފުރިހަމަ ގޮތުގަ ޖަވާބުދާރީ ވާނެ، އެ އަމާންކަން ވެސް އޭނާއަށް ލިބިގެން ވާނެ. އެއަށްފަހު ޤިޔާމަތާ ހަމަޔަށް އޭނާ ކަށްވަޅުގަ އޮންނާނީ ސުވަރުގޭގެ ބަގީޗާތަކު ތެރެއިން ބަގީޗާއެއްގަ. އެއާ ޚިލާފަށް ޝިރުކުގެ އަހުލުވެރިޔާޔަށް އޭނާގެ ދުނިޔަވީ ޙަޔާތުގަ ވެސް ކިތަންމެ ކުޑަކަމެއް ޖެހުނަސް ފިނޑިކަމާ ބިރުވެރިކަން ހުންނާނެ. މަރުމަތީގަ ވެސް މަރު ވެދާނެތީ ގަންނަ ބިރުވެސް އެހާމެ ބޮޑުވާނެ. މަރުވުމަށްފަހު ކުރިމަތިވާން ހުރި ފިތުނަތަކަށް ގަންނަން ޖެހޭ ބިރުވެސް އެބައިމީހުންނަށް ބޮޑުވެގެންދާނެ. އެއަށްފަހު މަޙްޝަރަށް ފޮނުވުމަށްފަހު އީމާންކަމުގެ އަހުލުވެރިޔާ ބިރުވެރިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމަތްކޮށްދެއްވާނެ. އޭގެ ތެރޭގަ މަޙްޝަރުގެ މައިދާނުގެ ބިރުވެރިކަން، ހިސާބަށް ކުރެވޭ އިންތިޒާރީގެ ދިގުކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ހިންމަވާނެ ނުވަތަ ނިންމަވާނެ ގޮތަކާ މެދުގަ އުފެދިގެންދާ ބިރުވެރިކަން، ހަމަ އެހެންމެ ޞިރާޠު މަގު ހުރަސް ކުރުމުގަ އޮތް ބިރުވެރިކަން، ޖަހަންނަމަޔަށް ވެއްޓިގެން ދާނެ ކަމުގެ މައްޗަށް އޮތް ބިރުވެރިކަން، މި ހުރިހާ ބިރުވެރިކަމެއް ތަޙައްމަލު ކުރާ ބައެއްކަމުގަ ޝިރުކުގެ އަހުލުވެރިން ނުވަތަ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވެފައިވާ މީހުން ނުވަތަ ﷲ އަށް ޝަރީކު ކުރާ މީހުންނަށް އޮންނާނެ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގެ ވަޙީ ކުރައްވަނީ، الذين آمنوا ولم يلبسوا إيمانهم، އީމާންވެ އެބައިމީހުންގެ އީމާންކަމާއެކުގަ، بظلم، އަނިޔާވެރި ނުވަތަ ޝިރުކު ނުކުރާ މީހުން، أولئك لهم الأمن وهم مهتدون، އެބައިމީހުންނަށޭ އަމާންކަން ވަނީ ދުނިޔެ އާޚިރަތުގަ، އަދި އެބައިމީހުންނީ ތެދުމަގު ލިބިގެންވާ މީހުންނޭ ދުނިޔެ އާޚިރަތުގަ. އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ ރެއެއްގަ ޙަދީޘްގެ ރާވީ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ސީރަތު ނުވަތަ އެކަލޭގެފާނުގެ ތަރުޖަމާއާ ބެހޭގޮތުން ވާހަކަ ދައްކާން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ އީމާންވެ، މި އީމާންކަމާ އެކުގަ ޝިރުކުގެ އަނިޔާ މަސްހުނި ނުކޮށް، އެކަމުގެ ސަބަބުން ދުނިޔެއާ އާޚިރަތުގަ އަމާންކަން ލިބި، ދުނިޔެއާ އާޚިރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުމަގު ދައްކަވާ މީހުންގެ ތެރެއިން ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.